އެކުވެރިންނޭ! އޭނާޔަކީ ފަތިސް ނަމާދު ޤަވާއިދުން ޖަމާޢަތުގާ ކުރަމުން އައި މީހެކޭ. މިސްކިތުން ފައިބަނީ ހެނދުނު 9 ޖަހާލީމައޭ. އެހާ އިރު ވަންދެން އޭނާ މިސްކިތުގާ އިނދެ ކުރާ މަސައްކަތަކީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމޭ. ދުވާލަކު ކޮންމެވެސް މިންވަރެއް ދަސްކޮށްފައި ނޫނީ އޭނާ މިސްކިތަކުން ނުފައިބައޭ. އެގޮތުގާ މަސައްކަތްކޮށް އޭނާ ކީރިތި ޤުރުއާން ހިތުދަސްކުރިއޭ. އެއަށްފަހު މުސްލިމް ޢިލްމުވެރިން ހިންގާ ސްކޫލަކަށް ގޮސް އިމްތިޙާނުގާ ބައިވެރިވެ ޙާފިޒަކަށްވިއޭ. އޭނާޔަކީ އަހަރެންގެ ވަރަށް ގާތް ރަޙްމަތްތެރިއެކޭ. އަހަރެމެން އެންމެން އެއްފަހަރު ޢުމުރާއަށް ދިޔައީ އެކުގައޭ. މައްކާގާ ކުރަންޖެހޭ ކަންކަން ކުރުމަށްފަހު ދިޔައީ މަދީނާއަށޭ. މަދީނާގާ އެއްދުވަސް ހޭދަކުރުމަށްފަހު ދެވަނަ ދުވަހު އޭނާ މެންދުރު ނަމާދު ކުރީ މަސްޖިދުއް ނަބަވީގާ ރައުޟާގާ އިމާމާގެ ފަހަތުގައޭ. ކުރީ ސަފުގައޭ. އެއަށްފަހު އޭނާ 2 ގަޑިއިރު މާތްކަން ލިބިގެންވާ ރައުޟާގާ ހޭދަކުރިއޭ. އިރުކޮޅަކުން އޭނާގެ މޭގާ ރިއްސަން ފެށިއޭ. މޭގެ ރިހުން މާ ގަދަވުމުން އޭނާ ތަޅުންމަތީގާ އޮށޯތޭ. ޢާއިލާ އެންމެން ވަށާލާގެން ތިއްބާ މަޣްރިބު ނަމާދަށް ބަންގި ގޮވި ވަގުތަކީ ﷲ ތަޢާލާ އެކަލާނގެ މަތިވެރި ޙަޟްރަތަށް އޭނާގެ ފުރާނަ ގެންދެވި ވަގުތޭ. މަރުވެ ދިޔައީ ޝަހާދަތް ކިޔުންމަތީގައޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތްކޮޅުގައޭ. މަސްޖިދުއް ނަބަވީގައޭ. ފަސްދާނު ލައިފާވަނީ އަލްބަޤީޢަ ނުވަތަ ޖަންނަތުލް ބަޤީޢަ ޤަބުރުސްތާނުގައޭ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަމިއްލަފުޅު ޢާއިލާގެ ގިނަ ޢަދަދެއްގެ ބޭފުޅުންނާ ގިނަ ޢަދަދެއްގެ ޞަޙާބީންނާ ޝަހީދުން ފަސްދާނު ލައިފާވާ ޤަބުރުސްތާނެކޭ. ވީމާ އޭނާވެސް ފަސްދާނު ދެވިގެން އެ ދިޔައީ މަޙުޝަރު ދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަފާޢަތް ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ ގޮތަށޭ. އެކުވެރިންނޭ! އޭނާ ނިޔާވުމުން ކިތަންމެހާވެސް ދެރަވިއޭ. ނަމަވެސް އޭނާ ނިޔާވީ އޭނާ އެކަމަށް އެދުނު ގޮތަށޭ. އެ ޝަރަފު އޭނާއަށް ލިބުނީ ހަމަ ހުރެލާފާ އެކަމަށް އެދުމަކުން ނޫނޭ. އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކޮށްގެންނޭ. ރަނގަޅު ގޮތުގާ މަރު ގެންދެވުމަށް އެދޭނަމަ، އެކަމަށް އެދިގެން މަސައްކަތްކުރަން ޖެހޭ. ހަމަ ހިތަށް އެރިހާ ގޮތަކަށް އުޅެމުން، އެންމެ ރަނގަޅު ގޮތުގާ މަރު ގެންދެވުމަށް އެދުމަކުން ކުރާނެ ފައިދާއެއް ނެތިދާނެ. ވީމާ ހަމަ އަހަރެމެން ކޮންމެ މީހަކުވެސް ވީހާ ބޮޑަށް އެކަމަށް އެދިގެން މަސައްކަތްކުރަން ވާނެ. ﷲ ތަޢާލާ ނިޢުމަތްތައް މިންވަރު ކުރައްވަވަނީ ވަކި މީހަކަށް ނޫނޭ. އެކަމަށް އެދިގެން މަސައްކަތްކުރާ އެންމެންނަށޭ.